హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇట్స్ మీ సునీత. ఈరోజు నేను చేయబోతున్న రెసిపీ స్టవ్ ఆన్ చేయకుండా హై ప్రోటీన్ బ్రేక్ఫాస్ట్ చేయబోతున్నానండి. ఈ రెసిపీ వెయిట్ లాస్ అవ్వాలనుకునే వాళ్ళకి చాలా యూజ్ అవుతుందండి. డైట్లో ఉండే వాళ్ళకి పర్ఫెక్ట్ రెసిపీ అండి ఇది. కావాల్సిన పదార్థాలు: 2 అరటిపండు తీసుకున్నాను, డేట్స్ తీసుకున్నానండి, లోపల విత్తనాలు తీసేసాను, బాదం తీసుకున్నాను, పల్లీలు వేయించి పెట్టుకున్నానండి, పొట్టు తీసేసి తీసుకోవాలండి, ఫ్లాక్స్ సీడ్స్ ఇవి మనకి సూపర్ మార్కెట్లో దొరుకుతాయండి, ఓట్స్ 1 కప్ తీసుకున్నాను, నేను క్విక్కర్ ఓట్స్ తీసుకున్నానండి, దాల్చిన చెక్క పౌడర్, 1 గ్లాస్ పాలు తీసుకున్నాను. ఈ ఓట్స్ స్మూదీ రెసిపీ కోసం ఫస్ట్ మనం ఒక బౌల్ తీసుకోవాలండి. ఆ బౌల్లో ఓట్స్ యాడ్ చేసుకోవాలి, ఫ్లాక్స్ సీడ్స్ కూడా యాడ్ చేసుకోవాలి, డేట్స్ ఇవి యాడ్ చేసుకోవాలండి, బాదం డేట్స్ నేను స్వీట్నెస్ కోసం తీసుకున్నాను. ఇందులో పాలు యాడ్ చేసుకొని 5 మినిట్స్ నానబెట్టుకోవాలండి. పాలను యాడ్ చేస్తున్నాను. పాలని యాడ్ చేసిన తర్వాత 5 మినిట్స్ నానబెట్టుకొని గ్రైండ్ చేసుకోవాలండి మెత్తగా. ఫైవ్ మినిట్స్ అయిందండి. ఇప్పుడు మనం దీన్ని మిక్సీ చేసుకుందాము. మిక్సీ జార్లో తీసుకుంటున్నాను. ఈ మిగిలిన పాలను కూడా యాడ్ చేసుకుంటున్నాను. ఈ పాలు ఆల్రెడీ కాగబెట్టి చల్లార్చుకున్న పాలండి. ఇందులో దాల్చిన చెక్క పౌడర్ని యాడ్ చేస్తున్నాను. ఈ దాల్చిన చెక్క పౌడర్ స్మెల్ టేస్ట్ చాలా బాగుంటుందండి యాడ్ చేసుకుంటే. ఇప్పుడు ఒకసారి కలుపుకొని మిక్సీ పట్టుకుందాము. ఇప్పుడు ఇవి గ్రైండ్ చేసుకున్న తర్వాత ఇందులో బనానా యాడ్ చేసుకోవాలండి. ఇప్పుడు అరటిపండు యాడ్ చేస్తున్నాను. ఫస్ట్ యాడ్ చేసుకుంటే సరిగ్గా గ్రైండ్ అవ్వండి, మెత్తగా గ్రైండ్ అవ్వదు. ఇప్పుడు కన్సిస్టెన్సీ కూడా ఇప్పుడు చూసుకొని కావాలంటే ఇంకా పాలు యాడ్ చేసుకోవచ్చు. నేను ఇంకో 1/2 గ్లాస్ పాలు యాడ్ చేస్తున్నానండి. ఇప్పుడు దీన్ని మనం మెత్తగా మిక్సీ చేసుకోవాలండి. ఇలా మెత్తగా గ్రైండ్ చేసుకోవాలండి. కన్సిస్టెన్సీ మీ ఇష్టం అండి, మీకు ఎలా నచ్చితే అలా కన్సిస్టెన్సీ ఉంచుకోండి. నాకు ఈ కన్సిస్టెన్సీ సరిపోతుంది. ఇప్పుడు సర్వ్ చేసుకుందాం. ఇప్పుడు దీనిపైన మనం వేయించి పెట్టుకున్న పల్లీలు యాడ్ చేసుకుందామండి. ఇలా తింటుంటే మధ్యలో ఇవి తగిలితే చాలా బాగుంటుందండి.
ఈ ఓట్స్ స్మూదీ రెసిపీ చాలా హెల్దీ అండ్ ఈజీ బ్రేక్ఫాస్ట్ అండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు కూడా ఎలా వచ్చిందో కమెంట్ చేసి చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.